보여줘, 엄마. 이 사진. 저기 눈보라야. 응. 거의 봐봐. 12도? 왜 그걸 챙겨봐. 아니야 이거 학교의 온도지. 찍었어. 할까? 이거 상이 없으니까. 하나야 그러지 말겠지? 불이 약한 거야? 양고기. 세게. 맛있는 거지. 야 나의 엄마 마늘 좀 더 하네. 치워라 나. 잘 따랐네. 손을 왔다 갔다 해가지고 치즈지. 이거 봐. 그만. 너무 좋아한다. 왜 나 뭐든 하트를 줄 수 있어. 좀 짠데? 아닌데. 사고 다발 구간입니다. 응. 알았어. 소주 안 먹어.
크리스티아나. 아니야. 불꽃회장에서 온 거야. 운동 하나. 한국만 크다. 아! 만까지 세어볼래? 제